Jadi ye begitu betul po bahala talipa, okay. Lepas kembali tu kau mesti ni tambah lo la talipa. Poera la kuata ka sothir pa baga thinya la tindi nyei Taliban thewera Kabul Afghanistan wikoni tande ni kichi America NATO Australia da komun aguga asu mundo se tapa ne lo de ta da pa Taliban pho basatna ke ni kichi pu kwi da Taliban man na ge wa ni ta se pha ye kera sa se di le dope hine tamalo la taliban ok newe mini taliban sar de la afghanistan ko bu di mujahidi te de pha so push hoeda russia koplo la russia hen nu lo per weda afghanistan aho sar hat nu la za la te tho khu kya nu si khu di te hala te tho khu kya wasi khu di dope he tambe jeri di mujahidi te de pha to nibaw da ta cho twa ta so lo da ta si gu wet de palasia e o do akater ne wet de chop lo we da russia ni tanage tila chop lo ke russia we da afghanistan ko pu ke da wet ta du ta ya hop lo la glu du pho te pha gu lo sa ta so ta ko do pa akla ne taliban me pa achi de du tanage luck hi ke ta ne taliban ba a ra no wi ba ara nohi do manne weda lu du agu la te da pha do ke da pa la du su ta la afghanistan ko do mu me sha ta ni yai afghanistan ko hu taliban ke da pa la chu ta ka la taliban me weda pa da du la de de weda us army le mu do la gi chu ta la ko la ta si ko we agi ta do lu se da de do wi ba khelat chu ne de wa taliban ho de pa tan na ke ho ni taliban de ne wa de pe do si kwa ho ni a wa de de ne wa da de la kle ni do pe hi ne ta ba lo de se wa ni taliban a ko pi yo la arabi klo ni a ko pi yo mi wa da skol ko do ne wa la am ba lo sashi muslim sashi awethi me mata da gale awethi ta chhera obni ta sutana me mi dolati do ta khali awethi ta mula kwaso ta tomba me mi taliban ti da phai awon awethi ta tomba mu kwa ka ten me weda ta ka tu da weda Islam kok Islamik kok awak ni tak tahu apa awak ni lu kok tili loti dah kuat jo dah cijo dah Afghanistan kebami kau deal kebami kau le bata pola syaria law bata pola muslim kleh syaria kleh dah awak ni tak mula kuasa awak ni tak tahu apa awak ni tak kedi kedah nor blawa dah leta tu ge ta klebu da glesowe tata bi bowe de dewe sala apokho tu gal aphala apokho kata tu gal se phola chi terga ata bi bowe te yawe koade loti koade akhode de taliban apwa se pho te dipai de abe pase phola ta tu du sa du o do ta tu phla kho sa phla kho o abdu hole awese o wada do ta bi mo ta kha kho ta mula kwa sur kha kho pase pho de pa ke hele ta lo phle ke hele ko phle ta da ki ni ko ga de ni o ra ta bi mo kha kho o do ta to par kha kho
อุระตัสุลพลาโคสัลพลาโคทัลิบะโคเซก็มีวะดาคนนั้นละชุคนนั้นละเกโดเกเตละเปลโพติระพาโกอัปตอติดละละทัลิบะโคเคดะกาละอบีเมวะดาฮาบัทุลาอะคุซาดาเชลออโพควาอะกะจาระเวอโพควาเนละกะเลบะปุรวาซาละกัมบาซีเวดูดาอับตอดแท้ๆอะคนเดียวทัลิบาโพติระพาปากเกวดะคนนะดอทัลิบาติระพาอัตาพิตามาเคลันเลเวตบุคอเลเวฮุคุโกเลเวตัสิพลอวาตัมพลอวาคอพลอละอเวเซโอดอตัมบีมอละเชตัตตอปาละลอติโฮนิญอละอเวเซกลูคือว่าสิพูดละสองว่าแล้วอุดตามีมอกว่าสูดีละสองดอกเอาไว้ในเดือนผ่านเองไม่เลละตลอดหลอดต่อเลละมุสลิมตะบุตาบาโจดอกลูคือว่าว่าละเอตะบุตาบาว่าละอัศชูละตะมุสลิมตะบุตาบาโรเลวะดอกเทพยาวละละเวสิตามีมอเทพยาวละเวสิตาต่อปะดอกเพื่อนปวุปวากาเดือนผ่านละอุดตัดต่อปะจะมีข้อตาปัสสุบัติคาโคติภัยนี่อวะเสกเวเรเวรถึกเวดาละกะเกเทวดาทาลิบาตุโดตาเวดิมาเวเสกคอปุละอวะเสกอุระตามีมอละอะเชดอุระตัสสุชุสาชุละอะตามีมอตะคายอะโคตามีมอเชโคนี่ดิอะถึกเวดาปะตะปะตะเชอทะลอตีโคนี่ดิปะกะกวะปะนี่ปะกะดีดีปะเอาไว้อีเดียอินาสบังเตอร์มีวดาตาเรียกข้อฉีกเตอร์ค่ะและทาลิบาเกวดาซึ่งมุดโดนพื้นและชู่ดอมันเดวะดื้อดาและชู่เหนียวนี่พรีวดาประเวดาละคอมอประปวากันยอตาเปิดเฉยประตามุลากว่าโซเมมีประตาตบปากหลอดตีเนี่ยมันดีเป็นสิ่งเป็นมิสิกว่าว่าละพอโคกเตอร์ประกอบโคบันเนอร์โคเกลดอกปาวบาลาเซนพาดอกเบสิกว่าสุโพละชิกเตอร์ละตาสีเซอร์ละปตาเปอร์เชอีปตาบีโมปตาต่อปามีปีเลยตาสีเซอร์นี่ก็ดีต่อสิบตาเรคีคาร์คาบัคาลตาเปอร์ตาปราทาลิบาบัตติญาละอเปราปราละละชูโกซิญอราละเตเมบามาซีเดมาซีตนากีเนดิบัตติญาละชอราละอัฟกานิสตานดูซวอดอลาตาละตักละละตะเมลวิบูบาเตพานิวาทีบอกอบอซิรพานินาออเวดาทาลิบานข้อมูลนี้เมื่อมาเล่าทอดตามุตาระและทัลิบาโอนี่นี่ยาวได้ละเอาไว้สิกระดุนนี่ยาวได้ตาต่อตาลุนี่ตาสุตาสองผู้สุดดอกตากระบี่กระบลาตาออกคู่พันละโซออกลู่ออกจีตาเสพผ่านนี่ตัวโอ้บ้าอ่ะคู่นี้นี่ดูสวอสิเสพผ่านนี่น่าเอาได้ทัลิบาอ่ะคู่นี้นี่ทัลิบาโอละกระเจาะกับโลกละโอละดูสวอสิริพันธ์นี่ปากันเลยชอบพลอเวสินี่แต่นี่ย้อนย้อนว่าครอบโทละปากดูโพสวอโพที่ประกอบโพสิริพันธ์นี่ชอบถวยเวสิโฮนั่นเป็นทั่วจะตรอเดอร์ปันโดและอเมริกาปันโดและก็มือหนึ่งสิริพันธ์ชอบถวยเวดคอนี่นี่ปันโดและบัตตาตอคุโรเมอและมูฮัมหมัดอัชรัฟกานีอัมบันจัยตระไรนี่อัตาเปิดตาปราณป่วยดอกตากระปลิกบลาป่วยดอกตาออกลัวจีลอชอระดานี่ตาต่อเราไอ้กระจ้าช่วยกระจ้ามิวกระจ้าตีกระจ้าสะกอกเตือนภาพวันละบุตรีดอกเตือนภาพต่อเราไอ้ละล่อนละไปต่อท้อดอกถึงด้านเลยละเอฟกาตุคุกเลอและมิวด้านละอับดุอัลลีมัซารีอับดุอัลลีมัซารีเนี่ยแกตุคุกเลยละดื้อด้าเพียดื้อด้าพลอสูรกันนักกินเนี่ยมูฮัมหมัดอัชรัฟกานี
อัฟกานิสถานก็โคลอจิปรละก็คลอละไรเผื่อว่าอับดุลอาลีดอตอร์ว่าละอักจาอัมบิโอข้อมีอย่างนี้ที่พวกก็โคลอัฟกานิสถานอาร์กันเปล่าดอตุบาว่าละเป็นดูแล้วก็มุ่งชดเชยไว้พื้นเปลวนาตากำลังปลาเปลวนาตาลีจันหลับเปลวนาตาโลกจีดอกตะมีกว่าละอัตวสาวดอกเอบาวระเอฟกาดิสเจลานอกก็มาอภูวินุลายแต่เคลือละทัลิบาให้เราเนื้อดื่มเนวดาขับบูเอฟกาดิสเจเวกโคเดบานีอัฟกานอัศมุโดอัศโพธิภาตัดุนิวาลาเลนอนบาวานุยลาตอวิตนิวาลาเลนอนบาวาอาคูนี่เนยินดาสบากิตะสโพธิภาอัตันนานิอเวดาอาคูนาเซตภัยตะอุลบาดอกครอบพลตะอีอาคูนี่เนอาวะเซตเอดอตุซีลอสาลาอัฟกานอัปโดนัญญาตะพุยะวะลบาตึดาเลลาwith the party low and flow flow the flow flow the flow flow dog turning kabu afghanistan wake up but low and all the taliban june but when I work in your could not say the problem the people go for now what they say the people go for tiwala the air time be that door the man all the time be that door the people go for the party not any what they areมีดมีวันนี้มันมีคนนาเดทพาละว่าเราเลิกจ้างก็มันโดนมาเกล้าก็จ้างต่างตอนเราเที่ยงก็จ้างช่วยมิวก็จ้างพูลีก็จ้างตีสกอแล้วเนื้อสุกี้นัดต่อรอนปัวอยากต่อรอนปัวดอกคนนาเดทพาดอกสืบโพอัตตาอุโมงอัปตอเนี่ยกว่าคนนาตาอุโมงอัปตอดาเสือพมุชเชมือก่อนงาไปต่ออะฮีควาตาอุสานีกว่ามีกว่าดอกเดินแล้วก็บัสมีสมุนไพรเป็นไม่กว่าละเสือซีตะคอนี่นี่ทาลิบันโอ้ดาดอรีครูทเมนต์ซิสเต็มและชุดคอมมิวนิตามาอารักษ์สุนอรีและชุดเอาไว้ได้หูเวลาละโซเชียลมีเดียดูเวตาเซคลอสเซคลาดิร์พะมาเว็บวิดีโอตากมูดอเว็บไซต์ตากลึกๆและก็มาอาร์เวอร์สุนารีขอบคุณละเว็บไซต์อุดตามีมอและแชร์ละตาต่อปาละหลอดีคนเองเว็บไซต์ก็คือเว็บปาละก็ตุ้ชุดตากเงินละก็ชอบถ่ายเว็บไซต์เนี่ยแต่ไม่ตาละอากอละเว็บไซต์ก็มาเว็บไซต์เลวละละตาบุตาบาลอดอลูคือเว็บปาละสัจชูละตาบุตาบาอวัวสิทธิ์ไปดอซีโอเวซีกเวเนเวซีแล้วก็เฮดอชอตเวเวซีและตันดือตายาแล้วก็เละกับปากับปาติดพันดอทาลิบานิรภัยอุสิโกเวดาดอตัสโซโลและอื่นตัสโซโลสึกตามาโลนี่มาเวดาดิสโซและตันดอกกอสุเอาเวซีกลานี่เดี๋ยวได้กระเปิลหล่ออานี่ด้วยหล่อชากระเปิลหล่ออานี่ด้วยหล่อชาดอทาลิบาสเดพุทธิพันธ์เนี่ยทอบตามาโลมามาดอเอาไว้สิเยเชโอแล้วก็ตุลโลได้เสือซ้อนเนี่ยแต่ล้อเนี่ยละคีโทแต่ล้อเนี่ยละคีโทอาเป็นต่อที่แทนนี่อะคนเนี่ยตาร์คาอีอะคนเนี่ยทาลิบาสเดก็สีปวดชีเลยก็สีเปลือกยาเลยอปวานี่ตลอดชาแนลเราอะขอบคุณละเอาไว้สิโอ้ดาดารีครูทเมนต์ซิสเต็มและอะไรละชูโอ้โหอะไรคะทัลิบาเอาไว้สิปัสสาวะโพสต์เสร็จผ่านนี่ถึงเวลาทอดตามาลุยดอกตากเลเชนหรือหล่อและสุดเดสุดเดละอายุเราสาวปัสโซดอกปัลลีดอกปัลลีเสร็จผ่านนี่ก็ disciple ก็เด็กเกิดเอาไว้ได้ปัสสาวะซอสเสร็จผ่านนี่แล้วตาคิดได้กว่าข้อมือเนี่ยมาลู่ไว้ได้เอาไว้ใส่ตั้งเลยครอบลู่เนี่ยให้คอหินหน่อยเอาไว้ได้สื่อซอสเสร็จผ่าน
ตัวเวลาปวดซอดปวดลี่ปวดซอดปวดลี่อะคู่นี่ดิสื่อผู้ซอดิระพันธ์นี่นี่มาตั้งมาลุ้นนี่มาตั้งเล็กครอบลงดอกปวดลอลี่ดีกว่ามีซีตนากีดอกปวดซอดิระพันธ์นี่ให้มาป่วยเนี่ยลอซีว่ามดูหัวแหละปวดซอดิระพันธ์นี่โดนนี่มาตั้งมาลุ้นเอาไว้ที่สู้ลูกสื่อผู้ซีระพันธ์นี่แล้วก็สู้ลูกกว่ากันเราเขาจะเทรนเวลาเอาไว้ที่สื่อผู้นี่แล้วก็เกิดว่าเทรนแต่เทรนว่าได้สืบโพนี่แล้วก็แกสืบโพว่าตอนนี้เทรนว่าสืบโพนี่แล้วก็แกว่าสืบโคอะพอต่อข้อมีอันนี้ทาลิบันอิทธิพลนี่เอาไว้ที่เทรนอับว่าสืบโพนี่ต่อเปล่าได้แล้วสืบโพก็กระได้เลยแกเราแกคนหน้าแต่พอต่อคนหน้าอะพอต่อแล้วก็ต้นโลให้คอให้หนอกปูปังอ่ะสิอะพอต่อเอาคนนี่เนี่ยเอาไว้ที่สืบโพอิทธิพลนี่อะกี่ซอวีกี่ซอพอต่อโอ้ข้อพิโรละโดนเทวตาบาลูตลอดตลอดแต่นี่เนี่ยจากเตอร์เนี่ยคีบล็อกดอกทวตาบาลูตาบาลูเนี่ยแต่ทอดละสึกตาบาลูทอดคุณหน้าตาบาลูทอดตาบาลูกันเลยกันเลยดอกละตะขี้ไข่อะโคเนี่ยตะตะข้าเนี่ยตะคืออารับวัดสองมามาและแกมาป่วยได้ป่วยและซีเซ่ผาขี้ข้าเนี่ยป่วยสองแล้วหนึ่งหล่อเนี่ยเทรนว่าได้มาอารับเอ็กซ์ซอเดี๋ยวสอนเราปวดเสียดพายก็กันเลยก็เกล้าคุณนะเกล้าปวดแล้วอุ่นอ่ะกี่สอนแล้วก็สู้ลูกปวดกันเสียคนนี่เอาไว้สิสื่อนี่มีสีมีบ้านโดมีสีมีบ้านโดสนามกี่นี่เอาวิ่งต่อจ้าเทลิบาสื่อพูดเสียดพายเอาไว้สิน่าเปรย์ตาดึกตายาดึกได้อ่ะกี่สอนอุ่นอ่ะกี่สอนแล้วตาดึกปลอมหูแล้วตาดึกตายาเนี่ยแต่กะบ้านนี่เอาไว้สิน่าเปรย์สิกว่าละคนดูตันดึก psychological warfare ดอกวันที่ดึกได้เนี่ยดูว่าเลส strategic และไปพอคุปแต่คือเลทอคบูลบ้านเนี่ยไม่กว่าเนี่ยเอาวันที่เลทอช่วยได้เวลาเกวเปตรอลตาอ้อตาอ้อเห็นหนึ่งหรอกเลยเขาไม่ได้คบูลตาอ้อตาอ้อดอกตาพูดตาลียาคันเฮเวลาเวลาก็เชิดเรื่องนี้ทาลิบันและเซโชดอกคอปเปอร์ตาคายวันเกวตาชอสันดีและคาบูลออกพอคุดอกอากาศข้าในเพิ่มกับเตล่าสืบโพดเรย์ตันนิวาลันเลวะอะหัวในห้องนี้สืบโพอากาศนี้แต่ชอดเทเลอะปะดูเลยวะดอกป่าเราพิตาซื้อเวนยอกระดาลบ้าดูหัวเลยมึงกับเตล่าแต่นิวาลันเลวะแต่เบลลาลีไม่เห็นดอกหัวนี้ที่วันนั้นปวดเรนเดบสีแล้วก็ตะเกลบ่ะเอาหัวเดียวเนี่ยเกต้าชอบตะดีผ่านดูนะคะดอกกาดข้าเนี่ยนี่ทาลิบันน่าเปรย์ได้ทริบุบ้ามดูหัวเลยอัฟกานิสถานเนี่ยโอ้ได้ดอกกลุ่นดูพวกทริบุดูก็โคลาก็มุ่งหนึ่งชอบทเวร์ไงเนี่ยเปรย์ได้อัฟกานิสถานเนี่ยอักเควันอัลละพรอวินส์แล้วก็เซ่อาจจะกว่าวันอัลละกลุ่นดูอ่ะพอคุบอ่ะก็ไม่แต่เควไว้แล้วก็รู้ดูอ่ะแต่ไหนเควไว้แล้วก็เสียดอทาลิบันเนี่ยอาจจะกว่าไว้อัฟกานิสถานแล้วก็เสียแล้วก็มุ่งหนึ่งให้เควเหล่านี้ออกมาแต่ไหนกี่อันเนี่ยกว่าไว้แล้วก็รู้ดูอ่ะคนเนี่ยเขาเนี่ยทาลิบันเนี่ยอเลสิโอได้เพิ่มกับก็รู้ดูพวกเราเนี่ยอ่ะคนน่าเรนเนี่ยอ่ะคนน่าก็รู้ดูพวกคนน่าเรนเนี่ยเพิ่มกับก็มุ่งหนึ่งชอบเทรดได้ก็โคตรเลยอ่ะเนี่ยเขาเนี่ยแต่ปากเกวะกลุ่นดูโพเรอคุณหน้าบ้าดอกเฮชอลดาวเอกจ้าปัวเอกจ้าปัวมึงเกิดเป็นเนี่ยปาตาที่ก่อนละตัวอุดตาโตตาลูบ้าอุดตาออกลัวเจตานุ่มลิงปลาดอกเวสเน่เนี่ยแต่ปากเกวะกลุ่นดูโพเรอคุณหน้าบ้านเนี่ยเกโรสิกอเวล่าตาลีสตาร์คาร์ลคาบูลอัปโดนะก็คนละจีพลอดไงโอ้อับดุลละก็คนไงเขาเนี่ยก็ได้แล้วก็มาชูได้อาการจ้าได้เวตาเปิดตาปลาดอกเตปารีปาบาเวด้าล็อกวัวคนน่าจะเริ่มทัลิบาเขาเนี่ยปากเกวด้าล็อกวัวเลยคนน่าดอกซีโอเวด้าล็อกวัวเลยคนน่าละแค่โอ้หูได้ดอกเวสิอะคนเนี่ยไม่กว่าเนี่ยแล้วเดือยยาข้อเนี่ยเอาไว้ที่ซีโอเวด้าเป็นดุสือเรามาปลีกโดเสือซีโอโดเสือเดเวกลึงเลือดเดสอแล้วอัตราตันโด
ตีลอสะตะตุตีสะละอะปะโดละปะดะตะเดกะละตะตุยะวะมันเกลเซวะเกลบบูดอซีโยหัวดะคุลูตูระเดอะโคนานะเดเบซอละอะตะช็อตเฮวะดาก็มือเดืออะช็อตเฮวะปะโดดพือดิบะเดอะโคนิฮะเดดอนะเบกวะเดเดทัลิบาสึโพติละไพเดอันเดกดาเนตะเมเทนเดละกลูคลีบาเดวะละคนโนเดวะละซีโอเยเดวะละเตปลีเนี่ยเนาะอะโฮเลเตปลีเวอัฟกานิสถานกอคออปตอติดาละละเดเมเดเมฮิชชูเวเดเมเฮเกเวอะลอกิตาปอตาปราละบจูเดตะซีบาเตปลีเวเดเมเตฮิชูบาดอปกเลดอปกมาซีนะกว่าคินี่ปกเลลนโอลีปเลนะเซโฟมุซิโบเซฟานเกเรปอปวาลีอาปาลาตัสซิกเวลลีอะโคเนเนเดเบเทชูอาราปกเลมาซีนะโคเนเปเฮนาตักเวตยาเลนกะจีรตนายายอะโคเนเนอะกอโคเนเมเตลักคีตานเนลัทาลิบาตึกราลัคโคโนทาลิบาดกะซียอนบีฮิชูเกนตาเปตาปรายคนนี้ภาษาสมูตสีบาบาตาสวีตลอดจอนบีเทชูวาคนนี้แล้วนกโคนนี้ปากสีดอนนบีกเนียฮะทาลิบาสีกว่าเวลาอัฟกานิสถานก็คนนี้อโคนนี้แค่คนหนุ่มตาดึงนะเขาอย่างนี้นบีดูดอปากสีดอดูปากเมสีดอดูดอกะเกนตาก็มานะดูดิเตยแล้วนี่ปะเมคลนาดอปากมาสีดานะอะโหนะเกเพรสเชอร์ละกอกรุไกอะวอดออวะเซเตปลีดาฮานะเนอะวะเซแบกเวนนี่วอดอคอนโทรลละอะวะเซทอกันเวนนี่บลูพลลีอะโหนี่อะโหนี่ฮานะอะเกนอะตาชุมุสิกอนะปะคุปะนาเคยไปย้อนนะแกสู้เทคนิคข้าก่อนเทคนิคข้าก่อนละเดมีชอนเล่นเกลนี่กว่าตาสีตลอดยาวตาสีตลอดจาวเนาะบาตากระตีนนอนหันเลยเกลกว่าเลยเอตามือตาขึ้นมาตามือตาขึ้นแล้วทีก็กอบหัวกันเลยอะคนหนุ่มแต่ข้าก่อนไปย้อนสู้เวดทัลิบาสู้เวดเดมีคนอาการค่ะแล้วเดียร์คนนี้ทัลิบันตัดดึกทะเลดิฟเฟนซ์ตัดดอสเดลล็อกจัดต์ทัลิบันหูเว่ยโอ้เชิดตัดเดลล็อกออฟเฟนซ์ตัดเล็ดทอดดูดาตัดล็อกตัดมาเลร้องกวนตัดชอลล์เปอร์ปลาทัลิบันมาเว่ยทัลิบันโอ้ล้อเนี่ยชอลล์เว่ยตัดเปอร์ตัดปลาชอลล์เว่ยตัดสิญญาปอดเตี้ยรึพะดูอุระเว่ยตัดเปอร์ตัดปลาดีละตาลอเวสุนมาข้าวเวด้าดอกเอาไว้ที่ตัวอุกขอเวด้าเลยก็เราว่าแกเฮท่อว่ะตัวอุกขอเวเทเลยูเอสเคเดือว่ะตัวอุ้ยแล้วก็เจอกลาดอกอุ้ยเขยว่ะเฮหล่อเลวิบุเฮมาปูระด้าเฮขาด้ามาเวออฟเฟนส์ฮอมบุฮอมบุเอาคนนี้ยินดีต้อนรับเตอร์ไปฮีเนต้ามาโลเพนี่สิก่อนปอปากะยออปุกุยดิคุชิดุชิอาดาระเกเรปะเกละดิเฟนซ์ปะเกละดอสเดปะยอเมเฮทอมาดอปะคาปะเกละคาปะยอโชปะเกละฮูเรปะยอละโชเนตโอบะเนญานิตโอบะเคดาเลเนปะยอเฮติละปะฮอกโกวะมะคาโอละเววุเดปะเกละมะเตอนอนโนอะฮูเดฮานิปะเมตาลอเวดาปะทีปะก้อเดี๋ยวเราทัลิบาตาลอเวทีก้อสุดอปะอุกขอเดือดาตะเซบะปะกะบะเรโชดากะบะอุสิกอปะฮูเรราละกะบะเลนฮอกวอละกะบะอุสิกอลอชอดาตากีทอดีดอมันดีเวดาวิซิดพาละอรินโดวิซิดพาละเกเวตาเห็นดูหล่อหาทอกเลยตาคูตาสวยเลยวิธีพันมีตาหล่อละอรินดูหล่อเกิดแล้วแบบบ้านที่ท่อนี้เนี่ยไม่กว่าประโยชน์เนี่ยน่าเปิดตาเลย
อาคู่นี้ตาลอละไปตาลอละเกตาแฮนเดือกเลยเบสวอโจท่าเปียอุดิมนั่นแหละจอกกี้ท่าบุพกี้วังขาเมียวดีเปียปะตาลอละเกเวตันดือละหาทอเกลเรนี่ประโยชน์แฮทอนเอาไว้ทอนเอาไว้บุเฮดเอาไว้กันยอนเนี่ย strategic location เนี่ยปะตาตัวอุ่นอัดชัวปะอุ่นละตะปอกลากเจอลูกลาตาแฮนดือละตัวอุบะครอบครัวละปะตาแฮนดือละตัวอุบะคนนี้ปะรีบบาละปะกมาอาละปะปานอรีปะรีบบาละปะกะบารีละปะตาสิวเวสิกอดะตัวอุอาบะอะคนนี้ปะมีเอ็ดดอละปะกะนิตาสเปลปะกะดึนเนกิปะยอละอัลลอฮ์อุละปะกะบามาชูดอกิเวดาเป็นมือกลัวกว่าทัลลิบานเนี่ยไม่กว่าเนี่ยอับมือกลัวกว่าเนี่ยมาเวลาบุญโนดอเอาไว้สิโอตาลอเนี่ยหล่อชอดาเกลมือเกลโบดีในภายในทัลลิบานเทวีแต่สิเป็นเส้นเนี่ยคอนโทรลเขาไว้ใช่ไหมพ่อเขาไว้อาคนเนี่ยวันเลระกีระเดนี่ว่าบ้าเสือเราแต่ทัลลิบานว่ามาละไว้ได้ขอเธอตาคุตาสวยดอวีที่ในภายในมาเวนี่คนนี้มาดีเว้ยดอเธอว่าตาคุตาสวยแต่นี่ตันนี่เนี่ยทัลลิบาตาเห็นเดือนเนี่ยโอ้ดอลลาร์ US ดอลลาร์ก็เวลาแต่ก็โทรแยกกันอย่างนั้นเลยอ่ะโอ้คนนี้คนนี้เกี่ยวไว้ตามาลุงบ้ามดูคนเลยโรจีมีตัวโอบาดอนั่นก็มาหีรอนักว่านั่นก็มาหีรอนึงอีดูบ้านั่นตาสิ่งเว้ยนี่มาดอทัลลิบาเนี่ยอโคนาสินพันนาเปวตาไข่บูบูเนาะเอาไว้ตินตามาเสร็จแล้วก็คลานโอก็ยาลาซาอุดีอาระเบียมีปากีสถานมีเอาไว้ตินตามาเสร็จโอแต่นาเกเนี่ยเอาไว้ตินตะดูตินก็ตาละตามาเสร็จแล้วตักเลยเลยแล้วเอาไว้ตินกระจายเอาไว้บาสินมาเว้เอาไว้ตินโอ้อัลลอฮ์โอ้ดูตัววอร์ตินพันเธอเวตาคุตาสเวดอแล้วตาเห็นดูเราวอร์เนี่ยเอาไว้ตินคู่สิก่อนไหมคู่สิก่อนเลิศลีมาเว้ยมาเลยคือดอกปีมาเลยคือดอกสีบูบอกตอนนั้นเนี่ยเอาไว้เส้นดอกกระจายดึงตะซูสีบูบอกมาไว้ตั้มตั้มบัวเรย์ปีเรย์เนี่ยเด็ดต่อเลยละปุ๋ยตะซูอยู่ในมืออัลลอฮ์เซวิซาร์เนี่ยทัลลิบาตาเป็นยูเนชีเราตาเลยอัลโลเนี่ยมันดูแลเนี่ยที่เสียยาวหลังตีตาอิสิบาซาโอเพลเลดอกมันมาช่วยเพลเลนับเปอร์เว้ยเดมือเดพื้นแล้วอะไรยากันดีก็โลคลิบวาซาปุ๋ยกันดีก็ตาเห็นหนึ่งหลังก็มาโอ้ยนับเปอร์เว้ยเด้บุกเลสเซอร์คือเวกเล่อบวกบวกเดอวันนี้เดปลีละปากกันที่อ่อนดีละดีเลยอีกเว้ยเราปากกันย้อนเนี่ยปั๊บย้อนละปั๊บไม่ที่ว่าใจจะบาปเนี่ยเดอเปอร์เคเว้ยเราปั๊บตาที่เนี่ยอาจจะเลิศหลอดคนนี้ทัลลิบาอาจจะแคบกว่าได้ที่ว่าอาจจะจ้าตาเชิดตาสุดตาหนาอุ่นดีเลยตาตามีหม้อดีเลยนะมาเว้ยนะเอาไว้ที่ก่อน the end justify the mean นะคำนี้เนี่ยตาตอบปากมีเลิฟไปเท่าเนี่ยอุ้ยล่ะจีกินนี่เพลย์ตลบอ่ะแต่มีอะไรยึดเต็มแล้วปากก็บ้ากว่าดูเวทลิบาร์ดมันที่มีหัวเป็นอะไรแต่หนักย่อยนี่แต่บีห้อยนี่ปกปะคือเกลและปกปะชูดอกมือกูแบบว่าเนี่ยเป็นเมื่อกว่าสกิยัยแต่แห่งเดือนเราอกลัวชูมาตัวอ้วนมีแต่โอ้เลยยังก็โอ้ยกลอดแต่ปัญหาในเจดมวยแต่หน้าเกดีแต่เลอะแต่ล้อมาแต่ตาเปิดมือกลัวกว่าตาชาตาปุยนี่กูแทนและเปิดปุยกว่าตาหรอปกชาในอุปการจะคนเดียวอ้วนอะคุณตัดใครนี่จะชมบุญนี่ปะมาบางอีดอข้าสุญญาเป็นมีแอดดอและบริบบากชูรอนี่ดอกอะไรข้าเนี่ยดอกปะกบ้าอุกเลสเซอร์สิก่อนแล้วก็มันเล่าห้องกวอเราชอดาตากิมันนี่วีตลอดตากเลและริโดและเกวตันหนึ่งเราหาทอกลูเลยปะกบ้าดีเลยยันเสียบะตนาเกอล้อโอเลกบ้าบะมันเมฆสารล้อก็สุลีดอกก็สุลีก็โอเลกเจ้าโคดิเสียบะก็สุลีกบ้ากิมันนี่ก็สุลีกันอ่ะคนนี้ฮะนี่เกวตามาลู
ละเปฮีเดียวละทาลิบาโอดอเปเปอีเดดอบะเบเกโชเคละเดทาลิบานอัมมานเนวะดา US เวมูโดตะพือละอะเกวะซึบโดละชูเตละคุกไลมานเนวะซีครอบโลละทาลิบานโอละตาบีบอลละตีดอตาบีวอกะเลปวยออเนลุบามดาดูเลลุบาซึกโพดอชอลเวซิสเต็มละกะมาอาระเตพุโดนะมาอาซึพูกอเนกะลุบดาลุบะคลุซีชอลเวซิสเต็มละคลุจีเตตะพาวะดาวะเดดิเซนทรัลไลซ์ยอดาอจีตะเฮนดูเขามีอัสเซโพโลโอละดูโซวอเทนพาเนตะลุละโอขอลาเลละกะเฮละตะโคบะดาเซโพเซพาเนโอเวลอดาเทวะคูซเวละฮูเยดาอะกาคาซิโกบักฮาละมึกลูกะกวานิอะเดไทเฮวะดาเวเดตะพาละลอชอละละเกตันดูละฮาดาตะชาตะปุตะละตะกิกเลนเดี๋ยวมาเอาไว้คอนโทรลได้เกลมือเนี่ยคอนโทรลแต่คนเนี่ยเมียวดีเกลมเมียวดีพาเกลนี่มันไม่สารเราก็ดูเลยเราอีกอย่างหนึ่งไปแต่ปัตตาเป็นยุคกลางเนี่ยมันก็บักเก็ตมันนี่ปกติดูเทเลสกีเย่ปกติดูเทเลสกีเตอร์แล้วก็เจอพวกโลกลางเนี่ยสิปกติขอเลยบีจีเอฟทอลบุกอู้มาเนี่ยปกติพาเนี่ยสิหรอกปกติบ้าคู่เลยปกติบ้าเรียออฟเฟนส์ก็มีเวเทลดิเฟนเลอร์ก็ฮอกวอนอีหลอกอีหลอกอีหลอกมีนะฮะยี่เต้นิยมนาดิโกเยอะหรอกตั้งนานกินดิก็มีตั้งบ่าวดอกก็ตั้งมีลักว่าสวยอัลเลอร์ก็รอดสิ่งนั้นอาการค่ะทัลิบานดูโอโรวดาสิ่งยอดปอดดีและที่พวกก็มุ่งหน้าเอาไว้อัตสิ่งยอดหรืออัชูอกูมากมาดาดอนก็คือดาดอนจือผมมือหาละตาเคลอผมฟังก็บ้าปะผมมือท่าโจทย์ที่นี่มาอัตสุอัสเรือคือตัสุอัสเรืออชูนาเกศว่าอยากเดินเดินละเวสิกชอนี่วันเจ้าแต่นาเกย์นี่ตาละเวสิมาลำมาเวคาเนี่ยตาออกลัวจีตากระบี่กระบลาตาออกคู่พันละโซเรนี่มาลำมาเวเอาเวสิกลานี่ดูเราเวตาต่อตาหลุนและกระจ่าบาปนอกันดิแต่ที่บุกอพูดได้พันเนี่ยน่าอ้อนสิอาคูเนี่ยดูพูดว่าพันเนี่ยเอาไว้ที่ซีโอเนี่ยแล้วแต่อีคูเนี่ยพูดว่าก็สุลีคุณดูก็สุลีดูมันมีเอ็ดดอกเลยไปตาพูดตาต่างชั่วดอกตากระบี่กระบลาตาออกลัวจีตาคือกระจ่าหรืออะไรบ้าบ้านลำมาประมาณประมาณมีตันดีกว่าเราแต่ตาเปิดเฉยตาบีบอยนี่เลิศถ้าเปิดเท่าเดิมสิบชิบุก็โพสิก่อนเราหนาวกว่าเดิมสิบตาบลึกและตีเฮียตาเชิญต่อและกันเดียดสิมวยชูยี่สิยิมีและตาสุโอเคดีแต่กว่าเวลาตากซอลและในที่พูดในสตูดิโอที่เราสั่งเลยคิด